찜기 하나 바꿨을 뿐인데 이게 바로 사는 낙이죠. 장점 첫째, 내열 강화 유리라서 튼튼해요. 다른 찜기는 환경 호르몬 걱정, 색 빼고 눌러붙고 찝찝했거든요. 전자레인지, 냉동실, 식기세척기까지 가능하고 미세 플라스틱, 환경 호르몬 걱정 없고 색 배임 없이 위생적이에요. 둘째, 전자레인지 하나로 조리 끝. 야채 삶아 우리 아이 카레도 만들고 감자 삶아 감자 피자, 찌개드기, 양배추찜, 나물, 계란찜, 라면 여러 가지 요리가 가능해요. 셋째, 전자레인지에서 막 꺼낸 뜨거운 찜기도 손잡이가 있어 뜨겁지 않아요. 찜기 하나 바꿨을 뿐인데 요리하는 게 훨씬 편해졌어요. 영상 톡톡 해주시면 더 좋은 낙템으로 돌아올게요.